मधुरापुरी सदन मृदुवदन मधुसूदन इह स्वागतं कृष्ण चरणागतं कृष्ण मधुरापुरी सदन मृदुवदन मधुसूदन इह स्वागतं कृष्ण शरणागतं कृष्ण मधुरापुरी सदन मृदुवदन मधुसूदन इह स्वागतं कृष्ण शरणागतं कृष्ण मधुरापुरी सदन मृदुवदन मधुसूदन इह स्वागतं कृष्ण మెకానిక్ స్టాఫ్ కందించి ఆన్లైన్ ల్యాబ్ దాకా శుద్ధం చేసుకుంటున్నాను. నా పేరు ఇంద్రమ్మ. నీ పేరు చెప్పు. ఇంద్రమ్మ. ఎక్కడి నుంచి ఆ బాత్రూమ్ కలిసి మెట్లు దాకా ఆ బాత్రూమ్ ట్రిపుల్ బాత్రూమ్ సిఎస్సి వాళ్ళ దాకా ఆడదా మీటర్ దాకా మీరు బాలేస్తారు ల్యాబ్ కాడ దాకా నాకు ఈ వర్క్ షాప్ అంతా మొత్తం మీరే శుభ్రంగా పెట్టుకుంటారా? నీట్గా చేసుకుని ప్రతిరోజు క్లీన్ చేసుకుంటారు, శుభ్రంగా పెట్టుకుంటారు అన్నమాట చెప్తారు. కిటికీలు వరండాలు రూములు నీట్గా పెట్టుకుంటాము. వీధులు అవి కొట్టేస్తాము. నీ పేరు? నా పేరు మునియమ్మ. క్లీన్గా ఉండాలని చెప్పి నీట్గా పెట్టుకోవాలా, కాగితాలు ఇవి ఉండకూడదు, శుభ్రం చేస్తాం. నీ పేరు? అమ్ముతమ్మ. నేను ఏడు నుంచి నా పూర్ దాకా నేను శుద్ధంగా చేసుకుంటాను. ఎక్కడి నుంచి ఆడదాకా? ఈ మెట్టు ఏడు నుంచి ఆ మెట్టు వరకు క్లీన్ చేసుకుంటాను. క్లీన్ చేసుకుంటాను. నాకు చెప్పాలంటేనే అదొక యాంగ్జైటీ. మామూలుగా మనం మాట్లాడుకోవాలంటే ఇప్పుడు వరకు కాలేజీలో ఎవరు ఎక్కువ కాలేజ్ కోసం కష్టపడ్డారు, అది టీచింగ్ వాళ్ళు ఎక్కువ కష్టపడ్డారు. నాన్ టీచింగ్ కాలేజ్ అంతా నీట్గా ఉంది. అదే అన్నింటి మీ వల్లనే. ఓకే, సో మళ్ళీ ఇంట్లో రిక్వెస్ట్